我只 screen 啊，太 sharp 了。係啦，人攞人有 high speed 嘛。冇啦，這是我自己嘅事啦，伊全部伊個 broadband 冇咁快咯。Yeah, your picture is not sharp, and then it's a bit pixelated also. 你想啊，I compare instead of being Blu-ray 啊，你看我自己。Hi Peter， Hi Peter， 我 WiFi 真係烏嚕嘅啦。Hi Peter， 幫幫落地哦，幫幫落地哦。冇，伊出去 shopping。哦。伊出去 shopping 個 party。我係想啊。啊？哦，想啊。係啦，就是人去學，是人講嚟看啦。喂，我根本想嘅。你我同你講 ，I was talking about the picture 啊。Instead of being Blu-ray 啊 ，Great pictures is only VCD VCD 係 standard 嘅啦，就是咯。OK， 我 tweet 了，我 start 了。安怎別人冇來？I think 係心頭啊。before start， 安怎錄 this one 錄內 session 誒？我每一了，伊講你冇。我 next few weeks 我 travel 就係，所以我冇 time 做 recording。所以我都冇 recording 啦。maybe 有啦，toward the end 嘅時候裝咯，較 late 啦。So tonight topic 係咩啊 ？Night 是行屍咯，叫咩？交通叫咩？行屍啊，行屍是咩意思？Cowardice。哦，做驚人啊，驚。唔是驚人是 shy， 驚屍是 chicken shit。驚屍是 afraid to die。變靚人又驚屍咯。你真係你使咩臭啊？這驚屍是驚書嘅時候。我驚我你講啊，驚書講過了。驚書講了。驚屍是咩？ So after 驚屍講咩啊？驚屍啊嘛。驚屍是幾個故事咯？泡狗邊啊，แล้วก็幾個故事，แล้วก็係咩啊？隻錯。哦 ，jealousy。แล้ว after 我隻錯是 jealousy 啊。哦，我未曉這個話。แล้วก็咩啊？แล้วก็隻驢，我問佢，哎呦，講隻驢嘛，是嘛？隻驢，你使講 about 佢哋政府隻驢。Actually, we set the topic. 我是咪講隻驢我被困難做生理，到底馬來西亞，然後 because 就係 in your safe because 如果 post 如果係 tonight 嘅 session 如果係 topics 嘛。哇！Oh, you bought the new kettle. 冇人買啊 I almost bought a new dustbuster. 咪姑，我聽人有部啲哦。Thought I could get it cheaper off Amazon, but then I suddenly realized that's an outlet store, so everything there is discounted already, right? 一定該來啊啦 Yeah, I should have bought it. Yeah, the Black & Decker place. Yeah. 因為做買，就是要做買。阿媽做買啊嘅。Oh, see, it's got that stand, so you can pick it up. I quite like to have this. Yeah, so it's not connected to the kettle. Let's say you have to come shove off too, and then let's get your own. Yeah, might get it. If you don't mind my asking, how much did you pay for it? It's £24, which is quite reasonable. Yeah. That's cool. 你就packaging 嚟啊嘛。所以是個 Betty 轉嚟啦 ，Emily 本轉嚟啦。Here's Emily. Hi, Bonbon. And there's Patty. 你怎麼樣？你好不好？ Wow, sorry, who's that? Siko asked you. So I wasn't listening. 你這，按照講你怎麼樣 ？How are you？ 你這。哦，我很好，謝謝。哦，你呢？有 reply 我很好，謝謝你的。
dinner, and you? Yeah. Who is that? That's John. Oh, hello. 呢兩個嘅話意，解啦，Lu。係啦。阿 Bell 追嚟呢回，阿 Bell 追嚟呢回。Bell 啲樓頂。No, I thought that is she going for a trip? Oh, Iki trip ah? Is Bell going somewhere? Oh, ini tu boleh keep ini. Oh, hey, listen. Peter. You teacher Peng. Hi, Siko. Peter, but if Belle is confirmed going to Lyon, you must let me know, you know. Okay. So that I can, and then you give me her details, I can give it to Zazu, because Zazu has moved to Lyon. Oh, is that right? No, it's actually Emily that's going. It's an exchange student. And it won't be till next May, I think. Oh. The student is coming here first. She's going to stay with us in October. So Emily will go and stay with the student when she goes in May 2016. I think that's the rough plan at the moment. Okay. But yeah, I think she's got two siblings who already come and stayed here with some other families, so it's just continuing. So we'll see. That means I have to learn some French. I can teach you some swear words in French. Which part is missing? Yeah. 呢個冇幫人嚟啊？ Wait go. I'm trying to see if you issue a. John, you know why or not? What? I think weekend talang boing because it's a long holiday. Raya được. Hari Raya. Selamat Hari Raya. Kỹ năng con nữa. Hey, before you go on air, tôi có là đi. On air rồi à? Oh, tôi lại có. 睇下 on air 了咯，特別小朋友冇 start 過。Cái gì vậy? 這裡我未使講了。That means after you go off air，我就教你講嘅故事。我講這裡食錢嘅故事。這裡 Skype。 Thank you, thanks very much. 拍出嘅 internet 了咯。Hello Skype 兩時最。我xin chào ạ. xin chào. Xin chào等下，我未 start 過，差唔多未 start 啦。你對聽到合併人Google Plus 人嘅時候，應該點講啊？Testing 1 2 3。有。讓Google Plus 人會聽到這件xin chào聲。清楚。好好。那就是阿炳。我沒有調上聲啊，我能接物件，我咪插。Skype 本來你來嘅時候。再啊，我本每個肯定 start 啦，個每。你知 OK 啦 ，start 啦嚇。咱講聽啊，講咩啊？頭一 topic 係咩啊？我哋話背曉，或者話背曉，from 我馬主姐。哇，後面啊，你係馬主哦，你。哎呀，how do I start？你都講成個你馬冇主好咩？Ula. Jangan hal mak lah si teh home ya. Okay, tunggu. Hai, 各位聽眾，歡迎人來人嚟㗎，曬人嚟咁咧。殺人啦，殺人。哎呀，歡迎佢都叫人佢再到嚟了。今日節咧 actually 是Raya 第幾節啦噃？第幾節？車G啊，車三。你話落音是Raya啦，特別已經過。Raya 車G。邊個呀？拜士。我拜士啊。拜士。拜個是 Raya 車G。啊。แล้ว我俾歡迎人嚟กับ呢個節目，即係禮拜一介紹我老焦特別嘅邊呢，就是英國中歡迎。Hello， 大家好。英國中冇咩病，也想英的 2 frames per second 啊。哎呀 ，sorry 啦，我冇啲外處。呢度啲呢個高嘅處，至高嘅處。แล้วก็青枝歡迎。
Hello，大家好。只係時候應該特病嘅，真係病。Missing a filter. 反正伊頭毛一條冇看到。Probably. 我買手了啊！我真正藍這裡嗰陣，我未洗頭殼，但係熱水嘅。所以了，阿里來啊，我hairdresser冇開嘛，我明仔載去洗頭殼。哦，誒，清子你冇清 headphone 啊？哦，呀，sorry。嗱，OK，你清。你聲講咗。啊對，講緊搞啊，搞得人搞啊，冇清 headphone 就係成講啊。แล้วก็ว่าใกล้喂，聲有聲嘅講冇？冇。冇啊，吸引啊，好死啦，我買清嘅。冇，แล้วก็ลูกกี่คอมพิวเตอร์เหรอสิลูกกู冇，我用 iPad。哦，你用 iPad， OK。แล้วก็ว่านัง Skype 喺邊有一個將新招把你個來，啲 mute 掉埋啲隻物件我唔知要對來未？伊若是對來時，咱個每看到來新招來嘛？我未嚇，你名咩？你畫名做咩？冇畫面。哦，是啊！我都驚嘅時候。來，我學英國中嘅青子甲你講做咩事你特別咩驚？我就係我你好驚你家己畫名啊！你若是學講驚好你啊！你丟家真一屆啊！你驚嘅名？你本仔啊！來講看你知你要叫你個叫名叫咩啊？多數卡。啊，多數卡 ，OK。多數卡。多數卡你到底攞到底多數卡？我啲多數卡。嚇你到底？雙卡吧，可以。哦，到底邊個你是去食烘還是到底？我到這邊差不多一年了。哦，一年，了你到底到底到時到底多少塊來啦？對，but 我是多少卡baru until Form 6, then after that 落去 KL, then after that KL 去哪裡 then after that 去外國了。哦，了你去外國是頭去上地啊？我去真係這位啦，去新加坡。去菲律賓、去印度尼西亞這樣子。哦。I can put the sound. 你是去做工啊 I'm using headset. 哦。Yeah. แล้ว你到底邊個不定到底邊個是到底多少？可能是韓國大韓文。我 actually 我到 KL 出生。After that 我到 KL 去哪裡 then 我baru搬去檳城。哦。Kalau then after that tak then after that Form 6ก็落去 KL 咯 then 讀 college then after that đi 外國了咯。哦，你最除咗邊個學嘅呢？古早我是除 I learn Chinese I learn 泰國話 I learn Vietnamese then after that then after 想到can I find Penang podcast or not? Then I just 想起來 I maybe 有寫嚟 Penang 嘅 podcast 嗰啲 because 我一了，係啦，因為做 podcast 有閃啊，有 Vietnam 有 French 啊，then 我咪是吹有 Penang 喎，吹到喎，然後先咪 download 得聽咯。這是落古一陣啊，落古一陣。有2年了。哦，I see。你只想法，即係啦，我其實我實邊咧學嘅時候，我是希望講啊，這是10年前啊，我是希望講實 podcasting 嘅時候 ，maybe 1年2年，我對聽到真係學嘅嘅邊podcast 啊，แล้ว等10年後，嗰時我就嚟，繼續啊。特別呢OK，那咁 OK 啦，你歡迎你嚟邊咧學嘅咯，你頭一擺嚟啊，再你學嘅咪嚟再一道，都點先下掉啊？Because sometimes because 我有一個 daughter and then sometimes I send her to bed then 真係咁khó咯，然後咧 send her to bed 我做物件，關電視機都別記啦。哦，你家姐呢好都好點先誒？係咯，家姐啱好咯，到厝了。我人 baru 轉來，當然食物件，then 話啱好咯。你又講什麼啊？
Yeah, of course. 都愛講嘅。你咪只教講咯，你其實嘅呢只冇成為大，你咪是講只話。佢真係曉講，actually 我本嚟曉講 Mandarin，但係未記嘅，because 就佢冇講啊。佢真我本嚟曉讀 Mandarin，但係未記啊。嚇？咁當佢未讀 Mandarin，佢真係會讀補咗本啊。佢真未當佢未啊。哇！做咩事咧？你 memory card 冇啊？嚇？你 overload。話了嚇，先話了，你會就 push out。actually 會我講聽，你話那是 start 到對後，你會就應 pick up 到對嘅。啱時都聽我講啊，有什麼職嚟嘅。啊好啊，講得得難嚇。Because sometimes 呀，我對去Malaysia 係講 Cantonese，我未記咗講啊啲。sometimes 講 Mandarin 參落去，參福建人參什話。來教我句叫什話？啊？教我句叫什話 ？OK， 咱講行屍嘛，行屍咪成日冇記簿嘅意思咯嚇。然後對，咱就唔知行屍咪是記簿咯。你會聽講什話？講你隻記簿行屍，人家講咧。記簿行屍啊！冇 ，I think 人冇 direct 嘅喎。人行屍是掛咯。哦，行屍係掛。我是名咯。冇啦，馬來西亞講行屍是掛。你成個 coward 咧，你只 you are coward 呢？你只記簿，人家講。咪咪。哦，咪咪。咪咪啊！什麼？這是正嘅什麼？And 啊，是講你係講來講要正濟 word 啦，some is polite word, some is very rude 咯。So polite words is คุณ means Mr. or something 啦。The not so polite is 伊朗是講กูor มึง啊，來that one is a very very rude word 咯。哦。มึงกู嚟that 咯。哦，กู是這個 H G 啊，我聽 echo 是from 乜嘢？你請 headphone 哦。冇我冇請 headphone。你咁樣除 headphone 咧，我聽到我嘅件事。OK，會。OK，mute 掉聲，佢除 headphone 咧，我覺得我俾介紹家公啫。歡迎家公。家公嚟啦，家公。Hello，大家好。Maybe 好。Hi，家公。嚟 connection 啊，是跟那個國人家會接觸嘅game seems。請知好冇？大好冇？哦 ，thank you，好了，感謝你家公。誒，你忙未去寄email 給我哋 address 啊？我想講我寄好你啊嘛，我唔是 email 喎，我係你 text，I think。我試過，我本有嘅地址，我本嚟寄好試過，我有嘅地址。I think 我please because I have something to send to 家公。哦 ，OK。一個別人嚟啊，特別。嗱你看緊咧外國人嚟 ，Oh my god！ 好啦，這是外國嘅咯，你看喺處上加英國嘅款。是啦，這裡是奧白基。奧白基啊，看上加英國嘅處嘅款。這邊不有啦。有呀，但係 Northeast。有呀，看上加英國嘅款。Yeah, they have it in like May. Becky. Yeah, Becky 就俾講福建話，就俾講福建話。Northeast 我表講 Northeast， what is Northeast？ 我唔別想講。白湯。湯是意思。糖是意思，白是 north 咯，所以白 northeast 是白糖餅咯。唔，你咪叫 northeast 叫做 east north 嘅等人話叫做東北。東北餅。呢個巴黎講話嘅。東南就巴黎。記得先睇講啦，自己講啦。問假絲，先仔講。係啦。講唔對咪唔要緊。見到資料唔使點算啦，夾邊個咧係外國人啊，嗰時我哋同你識條 band 咧嚇，佢哋話講咩知係你 corruption 嘅特別。
我看你笑出来點聲，咪是得。啊，豆嘅來了，豆嘅，太豆嘅。Hello，數字人嘅阿妹啦，咁你諗法人是日頭出嚟點聲咯？豆嘅你是話人學住你邊領學見馬來西亞嘅聽眾接嚟啦，歡迎。馬來西亞。阿 John 咧，我唔是馬來西亞啦。哇，掉係咪？馬來西亞咩？我講我就奇怪啊！我真係我係冇聽誒，we become the first one 誒，點知咧？點知我未記得晒？你哋我看到。John 那時阿做怕啦了，來好親戚怕啦了，然後講你我咩意啊？我可能我講了。花生嘅，你花生嘅。而家講，媽咪。哦，你等陣咩叫你講下即係英國中嘅嘛聽者啊？頭嘅啊，頭嘅。親戚係咪？還沒數。豆嘅講豆嘅，跟我啊。我講豆嘅而家有事。豆嘅花生嘅好嘅話。花生。靚學嘅話。Oh, clang. Okay. Not Penang. 點解好聽啊？I'm from Klang。耶，你豆嘅我未รู้啊，你聽邊咧學嘅人聽10年啊？你誒成日我很老咩？我阿 John。啊，明嘅？我很老咩？我冇講你老，我都聽10年。你講我成日話很老，關我咯。我未你看啦，你有時有時甲朋友講話是啊，你到啲阿巴生啊，是你吉隆坡是甲你吉隆坡朋友講福建話是啦，你會講到音調講就變成福建啦，อย่าง韓嗰面嚟喎。so far 冇咯，因為我拿 office 啦，跟那個我另外一個 colleague 啊，日本家講福建話咯。哦。但係你講嘅就你學緊話個常啊，冇。哦，唔過豆嘅學緊話未變嘅，伊學緊話是厦門學緊，你看伊腔真重嘅。是啦，因為我是伊變咧學緊咩地嘅。一隻人冇人嚟咁樣。講是你是豆嘅咧，是講30年冇上嘅，特別好。Actually，是啦。我suka你講你because 人做邊咧學嘅頭，人是用邊咧人講邊咧學嘅話啦。你白話人你就別講自己嘅話文嘛，所以那是人要聽就唔要緊啦。一個即就是會 echo 啊。有先嚟聽講這邊。豆嘅邊啊就最啊。我冇知道嘅邊啊，路嘅邊啊，親戚嘅邊啊。幾三年歡迎。啊，啲幾三年會 echo 係點啊？應該是啩。幾三年你請結婚咯？幾三年請結婚咯？我請結婚。依家請結婚咧嚇？幾三年我聽。啊，這囡仔又啷？耶，佢我白機嘅。我白機冇用嘅。I have my headphones on. 有 headphones on. 我白機 soon。我每過3年有請 headphone 咯，過3年你唔係 mute 掉啊，當然。你若是過3年你會講時，maybe 佢夾 headphone。過3年唔嚟過啊。What is Guisani mean? 過3年是伊名嚟咯。I know. Oh, real name 啊？伊名就3過嘛，咪叫過3年咯，我聽。Oh. I think the meanings of Chinese names are kind of interesting. 特別過3年是我自己學啦，過3年就面是個過咗3年。Oh. Why? Because after 3 years, I baru listen to lu kong wala. 我看到伊名嘛，我看到伊名就3年嘛，3年過嘛，伊 last name。Oh, okay. 我啦，我白機咧搞跟你講數嘅，計講講數。咱咪講話題，咪講人講，咪講今日這禮拜話題是驚死。What's that?
驚死，驚死，that means afraid to die。無打，冇打 ，OK。我就住人驚，你 consider 你個驚死哦。冇啦，冇哎呀，驚。我是真正驚死人啊！真正借物件我驚死。你驚咩？驚咩？我驚我無時間去觀看咯。Yes yes。我袂打閒啊！我看了咧，內邊我係成個波多觀家嚟看嘅啊，แล้ว我下半女啊！哎呀，你笑啊 John， 有影真正無好啦！我我排隊個安尼久啊，啲 Eiffel Tower 嗰邊啲 Paris 嗰邊我排隊，未去 Eiffel Tower 啊，嗰興個呢借鐳啊，唔知安怎在借鐳了60半啊，是咪貴啊？แล้ว我舊街對面嘅時候，我梗係驚我未看落啊，我驚啊，可以壁喺我後面，我唔敢玩伊個邊啊本啊。Same here, same here。到了我冇時間去觀看了。我若是去觀看，我特別有一個觀看嘅壁啊，去到我阿毛本啊，แล้วก็我係看落嚟啊。哦。英國中國嗰一條路行死條面路走。我冇時間嚟呀。What is laya？ 嚟呀，甲抓啊！甲抓。辣椒。Only cake。我若是看到辣椒，我走甲遠嘅，我本無是甲抓。哦。Laya is tiger。我係自個叫我。辣椒。蜘蛛，你冇聽過蜘蛛啊 ？No。spider。拉牙。我聽到人講話最少我白雞啊喂。Hold on. Wait, daughter. Hold on. Let me just tell them to shut up. แล้วก็ต้องขอก็จะจุดเลย講個驚辣牙咁咪甲抓。我驚辣椒，我驚甲抓。真正借物件，我細漢時我真正無打啊，我唔敢。無打嘛。借物件。咱去東海記嘅時，地頭先嘅島啊，伊個海鷹啊，海鷹是講海鷹啊，伊海鷹真正懸嘅咯，伊海鷹真正懸嘅，所以我爹帶我大哥甲我二哥出去嘅海鷹去佚佗啊，我徛喺海邊唔敢出啊，徛咗我真正驚海鷹，然後每嚟伊人看我出啊，伊人接嚟咯，然後看我出。看我出了我搞唔打，睇下我騎 surfing 本我打啦。哦。我當佢冇驚。不過細漢時我真係打行本我驚嘅，我驚暗啦，我驚甲抓啦，驚蝦米本驚嘅啦。當佢我驚甲抓。我真係個理啊，我未話啊，我都講你聽了，係點解我去睡車啲夏威夷嘅時。哎呦，伊個規車個了我去甲抓啊！我唔敢接嘅啊！但係我驚，我看你問講，佢哋唔是女這樣驚，但你隻隻嚟講你驚，你一隻 OK 啊，一隻都驚。一隻本夠了。你對我來說啊，是對別人嘅時候，成個啲隻條隻唔驚就唔驚，好像隻甲抓打到啲感覺。真驚！我直直看啲電視機，我真驚這個甲抓。美國嘅甲抓被背咗咋？But actually Miku you have to 你特別較清楚啊，驚死加義理。我冇驚死，特別我看了我真義理，像我看鳥鼠我真義理，我冇驚，我係怕鳥鼠死，特別我義理。你是冇驚啦，但係是唔是驚死啊？我冇驚吧？你若是義理上濟你咪驚咯。我冇驚，我係怕死。我冇驚。As long as somebody， 我義理講我未怕死本啊。我二個我細漢時叫我甲抓。對水 ？Explain 驚死我驚甲抓嘛。OK， 嗱，但係就是人叫啊，就人叫啊。我叫你，我講你 explain 係咪是驚死咯，頭先。Cowardly。對我嚟講就是驚死，就是成個忌寶你看啦，即係唔敢，係咁唔敢啦。
然後雞母啊，唔是雞母嘅卡吹啊。雞母卡教講話然後英國叫唔加做啦，唔加做。唔加嘅。English equivalent 係 chicken liver。Oh, okay. Thank you, Cheng Si. Cheng Chi, sorry. 呀，你個 gilly 唔是假絲嘛？假絲？哦 ，gilly 係 squeamish。gilly 唔是假絲啦。gilly is disgusted. The gilly. Tampuk disgusted lah, tampuk squeamish lor. Squeamish actually squeamish is 係算嘅假絲本啊。冇啦，就 squeamish 嘅 squeamish 是 gilly 咯。你 gilly 上濟啊，成日講咗 gilly 上濟啊，變咗假絲哦。Tapi tiap-tiap orang lebih saya kong gili si Juana Walai. Hokkien wa siya. Penang Nonya. Lang Penang Hokkien u kong gili ma. Yeah. Kasi like Juana Walai. Lu u palit wow, gili u palit wow, bo ma. Sangka sabu pun palit wow. Sangka iri si Chigi. Chigi 冇相，Chigi 冇 Chigi。我知啦，冇相啦。我知冇相啦。You see 啊，我 elaborate 個 story 好你聽啦嚇。The difference between 假絲加義理啊，我佢前日久了，我一擺我甲我朋友去食去咖啡店咋，Squeamish。我覺得真正出名咋。這個係好食。Maggots。我想feel 到啊，唔知係咪講起我係卡位咗。當我看落去，有鳥只是幾個了，我看落去，我看一隻細隻鳥就，正鳥了，一直我來我係卡咋。我嘛是我義理我係卡，我舉我係卡起來了，我想住嚟個鳥就去我係卡嘅。我係卡放落去啊 ，slap down 落鳥豬 ，flatten 個鳥豬。哦。你食完有人真係gili，你食完真係gili。我gili，我冇驚啊，我冇驚死。我俾後面我gili，我驚我本身驚。我買旗啊 ，forever 買旗。呢個變成執笠，呢個變成執笠呢個有個。OK，可以執啦。對神尼講。對神尼。你亂咯。music。你亂咯。我聽到 music 唔知咩名嘅。我亂啊。你特辦Starbucks。我落啲 Starbucks。誒，使唔使見你講嘅時候，你 mute 咯，你冇講嘅時 unmute 咯。阿咩？OK。mute 下，你冇講嘅時間。三年講話去Starbucks看咧四聲五聲係 set。佢三年你是怪事麼嘛？你是講你做到落去了但你話你正當時你來正月就來嘛？對。你做到落啊？未記啊？我當你師妹啊。當咩？我聽唔到，上亂啊正。唔緊你講話聽到，是講你講話細聲，唔緊啊！我在你行拍攝，你邊人看你數，你講。冇人。我做你就邊鬼看你。對。你做到咯，你做到，我自己上班。Politikus。哦，Politikus，但係Penang。Penang 嘅。Politikus Starbucks 係乜嘢？我成日都自己。我真冇。Good，當然出去啊。冇啦。你是 coffee bean？ Oh, somebody. Biji. Gua, kalau tampuk tu siap. Jauh.对。Gua nim teng ya. Kalau tampuk. Langsung salah. Oh, Baskin Robbins 俾佢咗。kalau對啊，對啊。我嚟出去咯。對。誒，豆雞邊啊？你娛樂住嚟。交清啊！你試試交清。我即係交清啊！北港聽下會。我即係吉拉肥裝。係咯，北港都聽過。Hello。你是裝，你是交清啊？
唔是，我是新人嚟。哦，新疆啊，来，哇，你是新疆名名 Selamat Hari Raya。你名名，我只落。哎呦，太拍家住佢。我好多機會嚟。查某囝。查某囝冇咩好聽喎，我只落口。查某囝冇人係記錄嘅。啊啦，你查某囝就破糖嘅。我唔得白，我唔得白。經理畫面是新加坡。嚟，你小白，我你小白白，我每日成，你到底到落當嘅？我到 KL。我到 KL，แล้ว你是本地是啊檳城人嚟啦？唔是。多你人，即你學嘅話，好佢啊巴生嘅咧，到嘅。阿 John，你肯。我講落咗落。乜叫我出落啦？安係 Angie。又是了，落咗落，你是，即你學講嘅話，你唔是你到底到落啊格拉啊 Perak 啊，是冇到底咧台北噶，是到底阿羅斯塔是到嚟。不是，我是Sarawak 嚟。哦，Sarawak，哇，好 cool。哇，真係去咯！人家Sarawak，你過嚟邊嚟學嘅呢？講學嘅我個水啊！我按 Facebook 吹掉。哦，到啲 Facebook 會吹掉。我有Sarawak 嘅朋友本嚟能講話就差唔多成個啦。伊較像，較無比啊，即係啊，頭家迄邊巴生嘅那檔。伊較我邊嚟學嘅呢聲，特別伊樣上個有幾耐字是無。阿 John， 我好講你有難嘅嘛。講到咩咩地呢？頭嘅。你嘢。頭嘅要上路啊，頭嘅。誒，我咪攞隻落啊！你是唔是你叫成個咱講一類嚇，咱一類喏，一撥啦，你成一類叫一針嘅嗰邊。哦，一針一格兩格呢？係啦嚇，對，所以這是 KL 嚟啦，一格兩格是 KL 嚟啦。一針喎，我一針嘅一類是一針。一針是1 cent。啊，1 cent 對。แล้วก็อุลุลังก็เราไม่ใช่講當講徛咯，唔是講大咯，你徛得咯嚇。我諗邊啲人講是講大，你講徛時徛股是較碎。伊無佚佗嘅用生嘅。啊，對，生嘅我諗講，地驚生沙。無佚佗嘅生嘅。OK， 等陣，แล้ว你到啲 Facebook 你看到邊啲學見啊？你安怎係看到好像最近除咗邊啲學見，你個大個你會曉聽呢？我看到我係知嚟邊啲學見 Facebook，所以我咪去看咯。哦。你看到啦，都好看到迄陣是 live recording，所以我咪 click 去聽咯。哦，你當機有聽啊？你無看 live 時有聽啊？有啊。然後你去平時聽是到底都去聽 iTunes 聽，還是去咧邊啲學嘅網頁去聽？去網頁會聽。哦，好，你聽到久啊？你看？差唔多愛3年半啦。啊，你久啊？我講緊。我你快整你看呢？哦，你估了，哇！你估個起來啊？因為我冇點聲。頭聽嘅時，無想愛 join 嘅，so recently 把都想愛 join，把都起來講。有人是愛聽，啦，講嘅時候未打鼾咧，嗬，就俾嚟講嘅咯。我嚟 support 你。係咪錄咪？真冇夠人嘅事。啊，有啦，感謝你哦。你使我俾梅錄啊？啊，幾三年錄？安怎學錄幾三年是我學啦，應該是哦。啊，對，錄開。แล้ว幾三年梅錄你驚死係咪驚？驚死係咪驚？因為我曉。啊，咪等下看你幾三年現了錄影先啊。
你等你来先。冇啊，我搭架車去，我就講啊，搭架車去落呢時啊，落呢時架鏡。啊，我不講驚，我不講驚，是講落呢時你看他車行快是啊？I don't understand. 對。They understand. Look slope. I I've no idea. I just bought a box. 意思講你落山時啊，我飛機，你搭架車後落山時就快嘛。Oh, okay. Downhill. Okay. 係咧。落山嘛，等嘛落山。嗰陣你架大車冇 break 嘅咩？卡車係 break 俾，唔是 motorbike 嘅 break 啊，卡車係俾用嘅。呀，你我講落平頂橋嘅，落平頂橋啊，唔是落坡塘啊。哦，我驚咯，哎呀，落平頂橋啊，我看女啊。誒，應該中你哦，你搭架車你落山嚇，搭平頂落山。我要落不要緊，山咯。我頂擺咪做咯，我去邊頂個我朋友時我未 ，hello。嚇，我頂擺啊。嚇，人去做嘢 Mount Miriam 嘅嘢，離個腳踏車，於是查某嘅腳踏車啦，因為離個隔離我咪是查某嘅咯。人做依樣嘅腳踏車去搭人搭去邊頂 hill 啲，你做咩接伊阿冇花開嘅位？然後我搭未起啊，所以人實起個架地面時啊，人坐腳踏車落，我又起個嚟快啊，就走啦，起上快，我驚我未 hit 啊，啊，這咪叫驚死嗰隻。有，這裡時候我講啊，如果是安尼騎落去啊。這是隨時落去搭架大車上面，攞來上面架大車啦，這是講講，這唔是驚死，這是講講食夠曬。嘅，特別有一驚死佢後一個月呢都好笑哦，shock哦。actually 啊，你驚死當時是 nature 嚟 ，human nature 嚟，對不對？你但是講特行講講派後，未曉驚嚟講啦，你咪是頭破㗎啦，係。啊，差唔多，對，每條水啊，對，每條水就係八啊，對。對，แล้ว即係攞隻落講下女驚死咁樣。啊，真係咗你淨係幾攞隻落，伊都唔是講伊名是攞隻落，梗係歹聽一句。啊，我可以機會講，我你講你攞隻落講數字，你咪咁話名我好多真。我上驚地圖誒，攞隻落咁好聽。哈咪是地圖，你哈咪聽哈咪？就是啦。清姐，地圖啊 ，Spiderman 啊 ，Spider 咯。哦。地圖驚啊！ OK 啦，叫你。唔是地圖驚是我係指驚，我是驚 lizard。我都驚是人啊！我都是驚我。人。唔是講你話名係，你講你驚咩啊 ？Wait。你是講你驚咩？我驚我紅棍等啊！哦，那冇棍就等呀。應該啦，係攞隻字啦，俾紅棍嚟等啊！係咯。叫你暗管嚟啊咯，暗管。嚟，kalau kau dah cuba lah. 嚟 ，hello。Jangan butuh mah teo, butuh mah, ang hedeo lo. 我朋友就接咯，做工啊吼，阿支車也被看掉，成日讀車被裝嘅，看一邊嘅啊。咧依隻呀，佢係指壓掉，要 butuh 到羅龍溝坑嘅咯，羅龍溝嘅咯。你 butuh 羅龍溝不要緊。Bluetooth 稱得起啊呀！啊，對，一邊嘅。一路一龍溝，佢從一瞬間呢隻唔嘅走嚟嘅隻落去咯。呀！夾咗走嚟隻要 butuh 落去。呀！你夾咗啲大隻咩 ？butuh 死隻呢？夾咗多。我只學先開我邊嚟。係咪？夾咗隻 Bluetooth 啊！
四格左。哦，四卡左，上個四格伊冇叫四卡左。哎呦，驚咯，驚哦！你話我冇要，按照無你係四格左嘅痛睇。我發電話去看伊彈咯，滴滴滴滴滴。掉本啊！真係。四格左滴滴嘅，按照我滴滴電話彈咧，四格左。英國點走去啊？應該將 connection 對去係嘛？佢後一部俾部都俾佢後。青枝，我有一個 message 好咯。啊，咁配嘅話叫我 text 我，叫我甲你講 send 伊 regards 講叫你快快好。感謝你，感謝你。咁配梗係冇用啦，咁唔家記起來。伊袂，因為伊無帶伊媽厝，伊無 WiFi，伊無data。แล้วก็即係攞只落啊，你講但係你是驚啲咩啊？唔是叫善人。你驚咩？善人。善人善哦，善堂。善堂。誒，你叫咩啷叫善人嘅係咪？善堂啦。啊，善堂啷叫咩？善堂。What is 善堂？善堂是 lizard。lizard。哦 ，OK。啊，攞只落你叫你沙拉話叫咩？善人。善人啊？哦。我想你講上一個人你知啊 ，same person 啊，上人。冇阿 John， 嗰陣時叫善堂半。那叫善堂啊？你講嘅啷叫善堂啊？那叫善堂。你巴生門叫善堂啊？嗯。哦，那是個別號啊？好啦。那叫智靈啊，智靈啊。智靈是 dragon。冇，人叫智靈嘅，智靈是吊住話吊住話係人叫智靈，就乜聽過智靈？我冇聽到，我講智靈是 dragon 啊。靈是 dragon 啊，智靈是善堂。哦，你攞只落你是驚善堂係還是驚地度？攞只落驚善堂啊啲，教我想啊。對啦，對啦。佢哋豆嘅都驚咩？驚寫咩豆嘅？我是後面本 OK 喎，我是跟那是。沒有啊，這裡私人破解 internet。哇，你有年未成就，你會好了，你咩人？是啊，你見咗 internet 未見啊？這個人有年未成咋？都解啦，或者對本來嘅時候啦。Actually 啊，對本來有 bad 嘅咋。那是你用係你嚟講 not bad。那是你用係你叫咩？Unify or 你成個俾你 data 係 for phone 嘅嚇，如果用隻字啦，我成個Maxis 係 digital 用隻 dongle 係插入去啦。不，我用Wi-Fi，我到底我 iPhone 嚟啦，我到底我 iPhone 嚟做嚇，特別我用 data 隻字咧，我一禮拜用2 G 嘅依個 data。嚇，你睇2 G 啊，真係響啊2 G。冇阿 John， 因為啲嘅 phone 是 LTE 嘛，所以 LTE 用嘅 data 較快。啊，少，特別較快啦，特別是 speed 較快 ，actually speed。啊 ，of course 啦。But 頭嘅你 notice 咗，佢嗱instead of LTE 啊，我係 Maxis 啊，佢 4G 佢整個 LTE 啊。哦 ，LTE 較快。LTE 較快。我主要係 LTE 上款嘢嘛。冇 LTE 較快。LTE 較快。LTE 嘅較快。佢嗱 Maxis 是冇錄 LTE 呢隻，佢隻是 4G。因為我部用 Maxis Fiber 嘛，我部都。哦 ，Maxis Fiber 係咩嚟？我講我聽下。Maxis Fiber 係成個，伊是 compete 㗎 Unify 嘅 competitor 嚟。哦，我唔知我 balance 錯啊。是 unlimited 還是有3 G 嘅？有 limit 嘅？即係應該係 unlimited 咯。哦，快啊，多掉啊！你拜。
So far so good 啦，因為我幫你 online 掉呢，我係friend 幫我看到 movie，所以應該是 OK 咯。哦，係啦，考 contract，考 contract。咖喱冇接觸來了，咖喱冇接觸。到嘅，你 Maxis Fiber 一個月就錢啊？百幾人員唔係話好嘅，我跟他學80呢。哦，你80。Because 有一個人介紹我叫我換 from Unify to Maxis Fiber。How much 嘢？伊講8G 呢，8G。Around that figure 咯 ，OK 咯。誒，唔是特登你會有嘅，是唔是？你特別有。一看 location，我就叫我即係 friend 嘅 location 有咯。先啊，邊兩個少有嘅。John 啊。對。Unify also 特別看 location 嘅，無搭會有 Unify 嘅，你知唔知？都是先嘅事哦，我俾打開嘛，樣個冇。特別 actually yang用掉佢哋個名唔知啊，別記啊，你哋講咩啊？本別派。3 Max 哦。彈用嘅，彈用嘅。3 Max， 咪用3 Max 幾米嘅？actually 諗起我一陣，但係只 complain 咯。我叫佢到佢哋 wireless 嘅嚇，你一個 limit 啊 limit 咧別打慳啊買啊，但係都俾。Luna 特別3 Max 用 Unify 較好。冇啦 ，Unify 就到有啊，跟卡吹坑佢插自己 pipe 自己嘅倒掉。係啦，講到對件事啊。啊，咖喱冇接觸件事咩啊？咖喱冇接觸冇聲喎。冇聲啊！你 mute 佢我聲。啊，這個高中嘅高中怎麼了？哎，唔係高中，我們沒加工。我未。加工件事來講。我人家件事，我講我件事係咩啫？白鬼樣潮啊！那是講我驚馬達。係咪驚馬達？我甲你講啊，我係咪屬驚死？我若是講我換車喎，我未使個英國中嘅beat all the speed limit 㗎了過，我唔敢，我驚死。我若是我看掉我 speed limit 得過，我紅問我。你用係咪直接看掉？我講我驚我過嘛，肯定我就 fine。你講係咪數你？我講係咪數就俾 fine 我驚死咯。你冇乜想，冇乜想。了個一項就是若是伊換車嘅時，我直接看伊。了是講哎，你 speed 啊，咪一命我講我換車嘅時，你換車。Chắc bố你車未 set 嘅 maximum limit 嘅咩？但我冇 set 啦 ，because 你 set 了，你若是講你大致係你大致 A road 咗，你 set 冇用嘅。講你大致，你若是講大致 motorway OK 啦，你 set 冇車嘅時你 set OK 咯。哦，你是講成 cruise control。cruise control No. Sorry, 我係車 cruise control and setting the speed limit are two different things 啊。哦，是啊。我唔知我同你講啊，車前物件，我係車有我未曉嘅，我同你講。你冇咩？你乜知？你而家講你叫你 iMac 了冚。阿 John 唔是個，我講好你聽，佢就秒開。啊，秒開。你除嘢 on 嘅 button 冇咗。冇嚇，你唔要緊。baru ni, 我跟你講啊，我 suffer 有兩禮拜我俾砍我俾砍我 iMac 俾 restart because 俾 install 嘢 update 啊。你可以俾砍呀，伊講 because photos 係咪唔知冇 quit photos， 我 quit 伊未 quit， 你我俾砍，哎呦死啊！我講俾等見節個嘛，你係時，但係時啊 before 我嚟時講等啊叫阿 John 教我，就砍佢私人同佢。你都唔會掟嚟掟去砍嘢。你話叫人國將咯，叫人國將 talk you through 咯。
嗰一項物件我lately baru happen 咧，唔知係咩物件來啦。我家己做了，不過是講，哎呀，啲人比較 foolish 呀，歹勢啊我。啊，講到你講我車物件，我甲你講車是物件未曉，我車哈，我會 automatically answer 我電話 through 我車嘅呀，特別我未曉做，伊用 Bluetooth 啊對。我未曉做，你一唔要緊就我叫我朋友嘅車坐時，你我講安怎你車有一個？伊講你車嘛有，我講是咩？我車本有啊。所以我甲你講無用嘅，我袂使買啊，我袂使買下咧甲管嘅 spec 嘅物件，我袂用，我就買 basic 嘅好了。Jagung，你買車你無讀伊 menu 嚟咩？哎呀，我甲你講我無讀誒啦，我車是較似是我翁換誒，我食少換誒。了你伊無愛換車，所以我嘛是換咯。我食少去看伊車有蝦米誒啦。我甲你講，你車是 auto transmission 還是 manual transmission？ 安雅姊啊，Jagung啊，安雅姊啊，你應該你對我成日我家己一人大項嘅，你去家己學。是啦，無親戚甲車是我誒物件是我做誒，特別有誒物件哈，我上個是伊做啊下啦，伊本無做，แล้ว到時來時我就慢慢去找下小人安尼去找。講到件事，我一項我想到啊，哎呀，肯定我媽到啲樓頂啊，點知落來未？我肯定是，就是伊落來，我佢講伊件事物件，伊唔敢換車啊，你嘛未換車啊？伊唔敢，看到隻坐車來，好人女啊！哎呀，別怪啦，你看邊靚嘅車安怎看？actually 我對邊靚，我年愛換我本嚟啦，是講落啦。特別我有 choice 係講我買換咯，我趁經我就買換。哎呀 ，John， 我甲你講啦，我當時我去倫敦咋，然後我翁甲我講。伊講你問換啦，你無識咯。這邊嘅車真long嘅。然後我甲伊講 ，Hello， 若是我會換啲檳城，我會換啲瓜拉隆坡。對。我規個世界我本會換了，免驚。第一坎坷換為就是檳城甲瓜拉隆坡了，我講。你若是賽車啲瓜拉隆坡甲檳城啊，你去搭位本佢蝦米所在本無夠熱點啊。無。印度本actually 印度較少淡薄。印度較正啦。無啊，Jakarta。Italy。正啦咯，我甲你講，我講條你 story 啊，我去 Jakarta 時啊，伊個 bus， 我人揸得幾個 bus 哦 ，because 我濟人嘛，去多，我人家己去了，接邊去推下邊個 local tour guide， 伊個 tour guide 啊，就愛落去啊，做 traffic policeman。安尼正啦，你都知道。正辣嘅車所在是 Bangkok 加印度加Jakarta，因為蝦米事你知無？伊人有伊個嘟嘟嘅。嘟嘟，伊人小嘅，伊是個旋來旋去嘅。嗰唔是呢，伊人無攞嘅，伊人有攞，但係無對嘅。伊人無插紅只下灰啦，若是人過路啦，若是蝦米人無插嘅。對。你人講嘅啊，即意大利嘅人啊，所羅嘅所在啊，上款啊，伊人會超款啥物啊？伊換車啊，去 Melbourne 嘅位啊，伊換車傳伊個朋友啊，兩邊時個車係下架伊朋友講話了，你後尾你啲搭去嘅。佢看查某，免朋友本，看到查某係人就下伊車了，要求伊查某。係咩人？要調查某，即意大利嘅人咯。意大利嘅人，我看到，因為我家己目睭我本嚟看到，啲 Rome 是我去 Rome 是伊人啲賽車先看到隻水查某啊，伊無掉啲下伊個車啊，然後要講話家己查某要調伊查某，你若是看你啊，伊咩路嘅啦，是路啥啦？啊，你下伊個無好路，伊無下 signal 嘅咋，伊車家己下就是嘅啊。
諗出來嘅。但係伊人就冇驚死咯，人就冇驚死，咱講驚死啦。無驚死啊，是 opposite 咯。阿 John，這是叫亂亂來。對。叫亂亂來。好啦，你講是驚死人，你咪是唔敢咯。有最驚死隻飛機。我驚。我係翁。哦，你翁，咁個我即係白機本上我白機講。Yeah,我真驚 fly. Every time I get inside the plane, halik poiki, my stomach. Oh my gosh. My stomach. Poto. Why poto? What is that? Kunka. I don't know what I'm saying. Kawa something wrong. Right wrong. And then butterflies. Not only butterflies, like tornado. And then sweating, and then what? Lau kwa, and then what whole why daughter or why husband, like hug me now. Sorry 啦，我白記，我講你聽啊，我未背個你啊，我第一件事人驚背嘢啊，我細漢甲大漢背啊，我無插蝦米本嘅啊，我無驚做一鬼，有一道我坐啲邊啊，一個人啊，真正驚背嘅啊，哎呦，一做個鬼互我驚噶。No lah. Jeka strangers, I'll be very quiet lah. But then Jeka family, then we'll grab yang chill. And then and then pray. Becky, lu behang lim chill, lu behang lim chill. Oh, then why become giggly lah? Kaho kakia. Overcome 之類就係你去隨 NLP practitioner，你overcome 之類 phobia。NLP 係咩 ？Neuro-linguistic programming。嚇。Oh, okay。嚇，你去隨，你要會學會。Oh, okay. Because I get rid of because every time because here US are big, right? CBT pun lah, tapi NLP ka eng ah. Yeah. CBT 較型啦。CBT Cognitive Behavioral Therapy。Oh, okay。是學人驚物件啦，人見物件啦 ，phobia 物件。phobia 啦，我 CBT phobia。phobia plane and then snakes 啊。講咩道嘅 ？Actually for 驚飛機啦，我係一個 friend。飛機。講臭話。我問 aircraft 是叫飛機嘛？飛機啦，冇佢叫咩物件咧？你講飛機，人講飛機誒，飛，你講飛誒，你好聽誒，你好聊有老豆嘅。花生誒是叫飛啦。我就想坤咯。你若是講飛機，你若是人想講飛機啊？哦，冇啦。冇啦，你花生嘅，你花生就人講食冇，伊講食無嘅啦。啊，那是講食貝啊，食貝咯，是咯。食貝做，伊是做飛機，食貝，食豬巴。唔要緊，可以講，你講係咪道嘅？你講係咪飛機？啊，我一個 friend 啊，伊是 when 伊拿飛機這邊是冇代誌，但伊 on I key 飛機當下是 landing 當下啦，伊就喊，伊就驚。哦，直啊！伊阿飛機時係要落飛機時起飛機時，伊做咩？是啦，就拿個號啦，就被 control 咯，看咯。哦，直啊啦，有。冇，但伊 so far 是我冇猜錯啦，伊normally I on flight 啦，伊就 normally 就啉酒咯。哦，你陣間 mask， 你陣間嘟啦嚇，嘟伊能有個 economy 個 business launch 嘛，有看啉酒嘅。所以就那個陣心態就啉酒我看 overcome 咯。哦。What is toot? What is toot? Help explain. Toot 啊。Malaysia is the 我白記啊，你
袂使講像個 copyright 嘅名講 on air， 所以伊人 self censor， 伊人講嘟咯。哦，OK。成日我諗咪講 Hilton 啊，上面係我實在就講雙人啦。Hilton 啊，諗咪是講 Hilton 咯，還是 Hilton 咯。哦，OK。我食 what？ Sometimes 啊，是人講 Starbucks 哦。佢哋 copyright 嘅名嘛，你驚伊人講，你袂使講伊人嘅名，啲 on air， 即係是 public 嘅。阿伯就 first 嘟咯，阿伯就 start 嘟咯。start 嘟上面。一人嘟。Starbucks 哦。哦，嘟 box。你知係咪成理有伊個名頭先是本無本？啊，唔你嚟講本 and 本嘟。本，冇多嘅。我多嘅公司是本呀，伊條頭是漢啦。本嘟。tapi si buntut. 成理有伊個名根物件根，所以你講根嘟。根嘟sangat busuk oh. Kentucky si kentut. Kentucky. Oh my gosh. 你啦，OK，夾飛機，但係我仲一人講夾飛機其實啊，你按咋講按嚟講下。一架飛機嘅，按照佢講一道嘅事啊，伊要去馬來亞時，伊坐泰 Airways 啊，所以咪是坐嚟邊咯哟，了時係你 stewardess 啊來個伊啊，夾伊手白，成個拜人講安尼，夾伊學沙攬安尼啦就。一家計俾漏住，我講死伊上鋪伊尾。呢個真係背機冇聲，你講你耶穌啊，真係冇驚嗰條有你做乜拜人講？哎呀，無啦，我知你紅啦，伊騙爾，伊要攬伊人啦。冇，伊驚，伊古早驚啦，就是我叫伊去 NLP 嘛，我講你去啦，我講你袂使呢，我講你在背安尼 often 你安尼驚嘛，那會。安怎伊會驚啊？伊袂明白啊，背是第安全嘅款，要去，把你所在第安全是背了咯。有嘅人啊，佢有 phobia 哟，你被 overcome 嘅嚇，伊 irrational 去嘅。我古早我無驚背。特別我袂好，喺你背機冚位爾哈，我袂穿開。哦 ，claustrophobic。Yes， 我袂穿開，所以我食藥，然後學家己困個覺，然後袂起，人佢就搖我車。就是啦，要講驚死嘅話題啊，其實坎坷，你直直 confuse 㗎。嗰啲嘅物件啦，較 phobia 嘅物件就了。Because 啊，嗰另外一個驚死嘅物件，唔是講真驚死啦，是講我真驚死，就是煩惱你坐巴士時啊，我頂到時坐巴士你困啊，我驚我 miss 我嘅站曉咋。特別佢哋都唔是真驚死嘅物件，佢哋是驚輸嘅物件。你驚輸，你驚麻煩，你是，哎呦，走去咧，我知。阿 John。坎坷。Okay. 你坐巴士唔是 from point A to point B 嘛，所以你困應該是冇問題嘛？冇，你 point A to point B，你免行啊，一半。我唔能。我車。我車。意思講我唔是講你坐你 nice 巴士，唔是講坐你你是講嗱，邊啲坐嘅那個 from 張忠豐啊，坐去到咪咕，你無看到啊？一個 viral 嘅 video 英國出來嘅，伊拉一個人被 test 看別人有好心肝無啦，所以伊坐啲嘅 tube 嘅時，伊寫一個大字，一個紙，伊寫 wake me up at Clapham Junction， 所以伊困起啦，係伊個紙啲伊個身軀嘅面前啦，所以轉伊到啲 Clapham Junction 時，一個人坐伊車去。
哦，是我看到，我就是惊，有當時你問講無驚死本咯，你驚死唔是講只水死，你會被死去咋？有時你驚就是講你只煩惱，我就驚講你想去外國啦，你去別位啦，是講你去我唔捌去過英國啦，我去英國嘅時候，我就一丟唔是啊，我就驚講哎呦死，我唔知 miss 咗去，安怎到嚟出門驚，你知哦。哦，無啦，丟真係硬嘅啦。你若是 miss 啊，你拔出來了，你徛啲 platform 借把你丟對去，倒把你去個 stand 去丟出來。你用住你 Apple Pay 啊未？我無啦，我係 iPhone 4 iPhone 5呢，未用 Apple Pay。你特別你特別抄是特別 5S， 抄是特別 5S 㗎，用 Apple Pay。I see。我應該講你唔係 iPhone 6啊？冇，我冇俾 iPhone 6，我俾 iPhone 5呢。你俾 Apple Watch 啦，就會用啊咯。唔係啦，我都有一個手錶了。Apple Watch 啊，冇上 Apple Watch 佢好你丟。我知啦，哎呀，你咪成我啦，你成我上借我去買啦。你當要回啦，當要回啦。當要回啦。我未聽得清楚。係咪？當今有回。前擺咱去講手錶嘅點聲，你講啊，咱 Rolex 啊，伊個 strap Oyster， 你看英國講嘅手錶，伊個是 Oyster 嘅，唔是 Jubilee， 伊個 strap 是 Oyster 嘅 strap。英國我甲你講一個，英國中買喺我面前，因為好啊，夾走。係咪？夾走。係咪事？你嗰個潘記一粒 Oyster。哦，我聽到baru。哎呦，可憐。啊，我嗰邊咪，嗰隻物件驚死，最驚死這陣。我冇驚。我唔是驚死這陣，我未這陣 ，because 我嫌陣。哦。我未嫌呢，我暑假呢陣，翹起點落，我真係暑假誒。哎呦，我嫌啊，我係死。我成個真係爽，我真係爽。我唔是驚死，我死。啊媽媽。roller coaster。嚇！我第一暑假是你困嘅時啊，你困嘅時，伊個船啊，翹起啦，掂落，我真係爽咯。難呢？英國講你會記哦，古早你去我對內三個點先咱禮拜下晡咱學人坐車。去龍車，然後咧，看伊要起等伊咧，去看伊有要去山，快 speed 啊，去嘅山了，落山嘅時候，落哎呦，我真係爽咯，或者暑假時你看特別啊，你袂使做你看咧啦，做好你嘅車係練啊，真係解啊，做係你會開，你會車係 suspension 㗎了。我就驚死後，我唔敢坐英國中架停止滑車。阿 John 咩第字咧？嚇？因滑車第字咧？我 feel 到 OK 喎，KL 滑車係會紅開嗎？是咯。我來去山路山咧，囂。冇啦，阿 John，你 so far 哦，let I try 就一擺看埋親子團車 ，maybe safe 咧。你大概你捌坐我看車啊？你捌坐啊？我唔捌這個。我唔捌坐。我捌這個。捌這個。我真係好料嘅啊！咁你冇接錯，都冇出聲，咁你冇接錯。啊！會聽到，真係細聲咧。咁你冇接錯，冇，因為 I can't show mute 掉，你 mic。Yeah，伊 mute 咪。哦。你我甲你講一條嘅故事啊，這唔是我嘅啦，驚死嘅啊！我係媳婦啊！這邊啊，幾年前一去印尼喲，然後伊教嗰邊啊，嗰邊嘅人出來去布拉斯達去坐巴士，搭巴士，伊對來問講，哎呦，我驚死啊！我為安怎咧？伊講伊巴士，係是啊，亂耍。伊講伊巴士無 break 嘅啊。伊若是伊通去布拉薩去個起山，
然后就转正就转到就真正忝的啊。伊就要转啊，伊无 indicator， 伊个 driver 徛手去外面个窗仔位啊，系个车手上要蹲无呢，咚咚咚咚咚，伊只，伊个车咚咚声，互人若是车要来，个车就会打来啊。吓死啊！是，逐摆若是讲要去印尼啊，咪讲，我边有若是搭巴士乱嘛搭巴士。我惊日本，我惊落山什啊花车，快我当今顶到个时刻有较济啦，顶到时花车就伫边个有时路往时有去食啊。保休啊，食到路时嘛是有车咯。我当今啊，我大 Kansas City 那股 Kansas City quite flat 的嘛。BB 哈 BB。我都有山哈，伊山。好雕来了，好雕来了。好雕，你唔是今日快？好雕路 this weekend 唔是有 matinee 啊？咩仔嘛？哦，咩仔碌橋啊？啊，即係橋路，但係冇人來看，冇話解。哈哈，咪叫來。冇啦，我就係 concert 咯，叫我馬來去邊呢？有心就會去啦嘛。阿龍，咩數？都冇嚟邊呢看我個，定。咁就係啦，有啲人就冇去邊呢看路啦，佢講 concert 就冇咩可能咯。我猜唔到。我搞沙布過啊，龍！聽之後，你是酸。我未接幾個數。冇，親戚，我不得。我代表親戚去看去阿 John 嘅 concert 嘛，that day。哦。代表係咩？嘛。陸地女哦。哇，有地女啊！陸地條換嘅地腦換。冇，但係同埋個我好 call。啊，嘅啲。嘅啊！誒，等埋個我冇 call 啊，拜。我感覺佢講過另外這是抓，也是抓。我冇驚。我了解，我處很鬼抓。哎呀，你處地借有機會抓咯，你處。對啊，我覺得嗰時就係二呢我當見我嗰陣時啊，我厝入門啊，就會路樓卡嘛。我路樓卡咧，我徛了，我暗掃掃，我嗰陣時啊無驚。我做嘅物件咧，我個順手去拍去開會，我開咧去看到一抓是叫我卡邊啊就。冇看到。Hello，我見我規日掠centipede嘅嘛，規日掠夾工嘅，所以我夾到啲上一個 container，冚掉一抓。係啦，厝定嘅咗，厝抓啲啲位啊，驗起來，射起嘢可以抓定起嘢咧，係啦，佢同一掂下㗎。我真係真係搞咗。OK 啦，冷水嘛。啊，冷水就夠你抓咩？我冇驚抓，我驚下工，我是比較鳥。下工。牙工我真係驚，上隻卡嘅數。啊，大媽，貴神你會講咩？大媽貴神你講咩哪句？嘢做細隻嘅數啊。哦，我咪你做細貴神你按照無 music 喺度對嚟嚇。有啊，後尾俾啲有人試別隻啊。哦，人試別隻啦，你個幾錢啊？一人，我一人。哦。人成我都笑啊！你講話咧，試過咁樣做。別，嚟啊！幫裏邊出嚟啊！人成都啲講電話啦。啊，冇啦，開咗 laptop。哦。較好嚟你看可能上朝伊笑，所以冇幫人嚟揸亂意咯。啊，對。我人啊，就人驚死係咪物件？你驚死嚟講是驚死係咪？對。你喎？我甲你講啊，我應該是無驚死嘅。我有想過，但是我困伫 KTM 嘅嗰個鐵路頂懸咧，火車經過啊，火車半日停嘅。我有 feel 就講，我無安尼會死嘅就。哦。但變咗我真驚下面，我真驚下面就，
我真係驚關 actually。但是講去關樓啦，我厝我朋友厝，係我朋友話就是30幾樓，30幾層啊，30幾樓啦。我會不要跟你落大去啊，我看落去啦，我諗派叫嘅。啊，容易嘛？叫，我同樣係標就講我諗派叫去咯。哦，那邊嘅博多咧諗下橋啦，了博多半家。哦，做邊？卡半女，佢哋會卡女。哦，做邊？阿龍，我問你阿龍，你個做啦，是大隻小隻嘅？冇大隻，差不多，你看啊，冇大隻。成個我成個咧等咗咯。我看我都冇啥咩，我講我唔知話大隻。啊，冇講就大隻呢。你大位係 snakes。大波囂。Hill. Penang, okay. Wow. 哦，我做接佢私家做啊。私家做。攞咗落嚟邊一個哦，請人嘅多謝，請人嘅多謝。喲，私家做人嘅多謝啊！哦，做邊？你係是手嗰邊啲喎。誒，特別私家做邊咧就係正上都掉喺度。啊，真係。你拍球嘅有所在搭正都有私家做嘅。私家做啲邊咧？較濟攤啊，因為私家做啊食三排，所以人點下夾三排位啊，真係濟私家做啊。私家做啊，較驚人，特別啊，你免可以夾掉你夾到你話，你定下就 infection 嘅，一吹啊真係垃圾。because 食三排時候。嚇，真係垃圾。嘅唔會拔掉。係咯。啊，伊唔會拔掉我條。嚇。我厝真濟啊，我私家做入嚟我厝嘅嘛。私家做 monitor lizard 啊。啊 ，monitor lizard。誒，你個隻細隻叫做咩？毒雞啊，毒雞是細隻。gecko。gecko 是 camelon。冇啦 gecko 是係你叫咩 ？gecko 是甜糖嘅嘛？甜糖嚟。gecko 是甜糖嘅。智靈。聽到，智靈頭點講嘅？智靈啊！智靈 money dragon。哦，耶子。嗰隻叫阿咩？是伊個尾真呀長嘅啊。了伊個變色嘅嘛。chameleon 咯。chameleon 嚇，chameleon 啊。伊個尾較。真呀牛爪嘅哦。冇正 chameleon 真呀扮呢。冇正 chameleon 真呀扮呢。伊是迄個尾會捲起來，然後撇啲調整位，撇調整嗰啲變色嘅嘛。嚇，有人試嘅嘛是啊，有人試嘅嘛，有人試嘅，了伊個目珠拖出來了，會真一隻位嘅，冰真一隻位嘅。這是毒雞嘛？人講那是伊個籽啊出來毒咯啊 ，before 12點啊，有伊個真毒嘅啊，真厲害啊！夠點聲嘅，schedule 啊，唔係12點啦，佢12點呢？我跟你講，英國點？你那時講人講哦，毒雞假掉啊！嗱，英國點你講幾點解？幾點解？哦，那是12點啦，冇問題。我哋12點啦，冇問題。梗係變啊！有because 佢12點上咗。佢12點上咗咧，冇出來了。哦，等陣我問你看，毒雞加 chameleon 是像咩？冇像。冇像咩？我冇變嚟先。毒雞較細隻，chameleon 較大隻無。伊頭毒雞頭成，毒雞 actually 真係成個 dinosaur 啊！即係伊魚邊一個開起來，成個一個花呢，我講你啊。哎，可能起來，但所以就成 dinosaur 毒雞喲。Altubi 都驚死咩？咁冇 Altubi 嗬？冇啲啊，走去啊！頭毛字錯失冇去啦。今年毛字錯冇講到話。人家個冇係啊。冇去啦。冇啦，我到8集。你到到嚟？多張版。哦，不要緊啦。哦，幫曬啊！你啱啱睇到幫曬啦。
我見你都見到我聽到嘣一聲是 prawn 呢。啊，棒垃圾還是棒蘿蔔？我幫杜輝。呀！你嚟表啲呀？很難嚟表啲啦。一嚟過。應該仲係那 was nightmare 杜輝。好啦，杜輝啊，哎呀，好啦，成個照公拍出嚟隻小英，我冇看到啊。你放呢個麥啦。哦。我俾了，我俾收單啦。OK， 各位聽眾歡迎感謝你哋收聽本嚟學嘅節目哈。後準備冇你過來幫手一個節目去講幾個數啊，另外哋多啲事。感謝我。未了，我俾走啊，攞自己講啊。OK， 你幫手啊，去幫。แล้ว後準備咧感謝咧個有攞隻落。感謝攞隻落收聽啦，感謝。แล้วก็หาวเตี้ยวหลงหาวเตี้ยว我冇看到你 check 過我冇看到 title 我冇ทัก掉啱luôn啊同你講哦呢度你是上你是冇上 translation 不過呢隻是英文嘅 English 嘅然後ยัง翻譯做 Malay 翻譯做 Malay OK 呢是 Malaysia 近了嘅呢個係看 OK แล้วก็เต่าแก่ว่า producer 拜拜ก็我白機啊，我俾白紙小妹妹我白機伊個故事喺度，你成日是我白機，伊是 actually 意思是俾講佢哋滾等等嘅落嚟嚇。嚇？你做咩是講嘢裏面？What？你做咩是叫做我白機裏面 ？No， 你叫我我白機。哦，是咩 ？Yeah， you gave me the name。即係我白機是係咪嚟？Supposedly giraffe, but then Jagong said no. Zila. And Momogu said no. Zebra lah, Opeki. Yeah. Opeki si. Opeki si ele chito le chess lah ya. Chito chess. Chito chess. Chinese checker. Oh, 食咖啡食嘅是粒嘅啊。伊唔是 Chinese， 伊唔是唐人地教你嘅，伊是韓國人 Korean 地教佚佗嘅物件嚟。哦，是咩？所以我白機是伊嘅佚佗是無？No， 你每話我 nickname at school， 你我講some kids call that's what 5'7", right? So 人叫我 giraffe。哦 ，5'7", 算咗 giraffe 啊？我咪是 5'7", 我都冇見過。For women 啊 ，for women yes，for women yes 啊，and then why last name 是 Jurek。Oh, I see. Yeah, and then also later 人叫我 Jurassic Park。哎呦，都開前一屆咯。我俾幾時接啊嘛？是唔是？是火嘅接啊個星road crossing 啊嘛？嚇 ？crossing？ 哎呀，你人啊，隔了講緊呢隻話，我 still 冇明白過，我白幾時係咪？Me too. Zebra crossing. But then why brother T Louisiana said that 我 young I see that my 我 family 叫我fruit worm. Jagong told me the name 啊，別記了啦。桂枝藤。Yes, yeah. Because 我 suka 食 fruit. Even till now 我食 I think a lot 啦。因為一人會食 2 pineapples all at one time. 哎呦，食 pineapple 你會夾崩出啊！你會夾。What is 夾崩出？你會夾律。What's gay? Oh, my chompers are good. 哎呦，講個 pineapple， 我有攞啦 pineapple， 我叫佢做白cherry。因為我教人我食物件，你睇吹機個嘅是冇相嘅。啊，冇啊，唔相。嘅是成個 dusk 啦，吹機嘅是冇相。唔是，吹機是冷吹機，你啲吹嚟呢叫做吹機。嚇。嘅是出嚟。哦，拖出嚟。哦 ，buck teeth。所以我嘅話裏邊先攞日本區嘅。哦，有陣時講到巴嘅，佢拖出嚟就叫做巴嘅。我 stand 是點巴嘅喎？
我睇到本錢有包嘅喎，你看，我見有包嘅，成個 Bugs Bunny 呢。Americans 真係obsessed with 樣嘅 teeth，I 真係不。好啦，你看阿 John 啦，你看阿 John。這邊嘅咧，請 braces 係老半請 braces。我嘛是，我早就去嗰度。Patrick 那是來這邊的，they recommend braces all the time。好啦，這邊咪有聲，伊來叫我去做 orthodontics。我講我買啦。你細漢你點想在10幾年前 braces 掉？That Chuki is the best investment. Braces is the best investment. 你講到嘅。No, I think 有 character 那是有 a bit of imperfection. Character and cavity 哦。冇啦，what Patrick mana 有 cavity。I think 我冇 cavity， 我冇 cavity。我 young 到個 now， 我 suka little little bug 啊，真 sweet to me， 真 sweet。Overbite. Overbite, yeah. Overbite, yeah. Do you all know what the overbite bug teeth is called? Here when I was young in Penang, Tell me. Prague. Coconut scraper teeth. Oh, 對啦。Coconut scraper. 靠牙嘅咯，靠牙。靠牙靠。誒，我咪即後邊啊，怎麼能講啊？你giraffe 啊啦學嘅我有定得啦嘛玫瑰啊，我再講。麒麟鹿。麒麟咯，哦。麒麟咯。I don't like that. 鄧亞莫管嘅八啦，呢是叫做。有人講，有人叫做嗰啲叫咩啊？有人叫做鄧暗樂。鄧暗樂。特別我係馬是教我講麒麟鹿嘅，攞張本嚟寫。我揾佢麒麟鹿，你以前佢嘅麒麟鹿。actually，你按你講嘅話，你就學到一個字啊，就因為啲日本話、韓國話、Japanese 及 Korean 裏面叫做麒麟。giraffe 啊。麒麟 ，yes。麒麟。係咪所以麒麟一頭嘅鹿啊，一頭嘅格成個麒麟。Horns。麒麟都除嘅話啦，麒麟是一種嘅伊是隻 mythical 嘅一個 animal 嚟，伊是真正，伊是神話嚟，伊是 legendary 嘅一個 animal 嚟，成個靈啊。Hobbit。嚇，對。特別你都做咗說，你古早中國是冇 giraffe 嘛 ，giraffe 是 Africa 非洲嘅動物嚟嘛，對唔對？所以讓你啲非洲咧生哪隻，都對去。上去中國，因為你有隻俗語講，昂自己我上你物件，你上我物件，嚇，用交換禮物啦，交換樣嘅 present。一去到中國點寫咧？呢度塞喺你麒麟鹿去鋪地，去樣嘅鋪地樣嘅 city 去行啦。然後裏邊樣特登看啦，因為一成股嘅花粉啊，真係像麒麟，真係像陽光嘅麒麟。So 特登叫做麒麟鹿嘅。Before I forget, look 3 words for be understand. What is Tiongkok? What? China. Dongbut is animal. Dongbut is animal. Yes. Oh. And then Dongbut 意思是加soft 嘅講法啦，但係能夠講謙少嘅嘛，謙少。OK。แล้ว嗰隻話會唔會 chameleon 咯？點啊？講是係咪？我唔知咯，應該是我讀嘅，我唔知，即係我唔知。最講讀嘅 Chameleon 是變色龍啊 ，in Cantonese 變色靈咯，是講變色靈啊。變色靈。Chameleon 是浪妹嘅個別點嚟嘛 ？Self-made words bringing it。嗰次你即係你講嗰次你講個曬字嘛？嗰次。別記啦 ，everybody intro。各種 immediately 寫起來你字，你冇寫起來你字啊，咪得。變色靈啊，變色靈，我咪叫佢變色靈。但係你哋面寫啲 Facebook 嘅 ad 話，你影嚟寫梅話，你講我就物件啦，我真係暑假 Europe 啦，佢哋 Europe 啦，我第暑假 check 嘅啫。Okay, yeah, I remember. 我 Facebook ad 錄了咩？哦，錄怎麼個酸話你唔是？我問有酸咯。What is swan？ 酸 berry 啊。berry 啦。berry 係乜話咧啦 ？berry means to 成個 friend 嚟講啊。Oh, to friend.
pear swan ，swan，問 OK 變色領，變色領，英國講變色是 change colour 嘛，領我知，變色領。你特別都讀一下，你特別換聲啊，你特別有咧咩啊？Lodi 啊 ，exactly， 變色領。變色領，變色領。I old romanization 嘅話咧，會使教我日一點我物件。 Please，咱去講點，阿咩唔是？好，下面來。咱要做隻 show 是當面一個 ，OK？會使，就是我做出來。Yes. Belly is 你有 e-copy 冇？ I can't hear you. Wait, too many conversations at one time 嚟，就是嚟講。Jagung. Belly 就是 to be sarcastic, is sarcasm. Sarcastic. Oh, like Malay, like a Malay pearly. Pearly. Oh, I thought. Then why EI swan E? Why is swan? I thought là e-copy 我想。I was just thinking. Oh, okay. Okay. 阿龍學看你牙齒迄個是蝦米嚟？互我看。咧阿龍嘢咧，就是一個節啦，阿龍做嘅，安怎寫用 Roman， 安怎用咧一個 alphabet 寫福建誒 phonetics。So 這裡寫咧唔是個邊兩個嚟看，你台灣人不一定要看，因為是上一套嘅 system 啊。所以寫漢語拼音嚟啦。特別唔係漢語拼音啦，特別要依個嘅 system 你唔使對漢語拼音嘅 system 啦。成個我 try 啦，我準備特別我是寫咗人嘅即個邊個福建嘅即個話題嘅時候，我本是寫伊嘅寫法，了我係學咯，你看慢慢我冇未曉嘅。即係當諗做一個 software 咧，我諗影訂落去就會啊，冇講一個就點解咯？有啊，特別冇講到咯。加個唔通做噶啦，你成日開 computer 看 computer 先。你曉行就問我會曉背喎。啊，就是安尼嘛，baru jumpa。Jago masih bodyguard, Jago bodyguard si bala cangkir mah. Ya, sebab pension ya. Budget lah, budget. They have turn on the computer, but it's in a good cook. Anak tu sih doh. Who cares? Who cares, man? 我講聽，你人若是講有興趣要學來講，阿龍我做一集㗎啦，是叫阿龍起來教咱安怎用嘅。我阿龍我會曉嘅，我當然較識安怎拍伊個字啊。特別我有當時，我唔是有當時，我要學嘅另外一個 next phase 啊，是要學伊個 tone，我未曉伊 tone。Intonation。本就係嘢啦。你會咩教啊？成個人小學時陣是學咧，成個講那你畫嘅對，你那是咁嚟 system 可能學。我好似教一邊依家一條斜鏡就講嚇，安尼學習咩啊 ？Because 伊大家只講學建話，你所以我講，我就是我講，你特別教你幾樣講學建話，因為講學建話人嘅腦咧上面更加快嘅，因為伊直接變嘅都。Okay, well, two questions. 來，我Becky. What is Wate? What is title? Okay. And then Heng Chu. The wish to do something. No. Interest. Your passion, your interest. Okay. And then Hok Chop. Complicated, sophisticated. Okay. Thank you. Or complicating actually, complicating嘅唔係 complicated 啊 ，complicating 啊。龍我問你啊。會啦。華語有四個 tones 嘛？對唔對？咱嘅邊人福建有幾個 tones？ 我聽到四個呢。嗱，教你。教佢啊！別怪啦，教音。如果你學華語啊，真英啊，媽，特別咱哋福建嘅安尼different 安尼幾 tones 啊。有，我同你講，你用號碼嚟記就好啦。1、2、3、4、5、6、7、8、9、10，已經嚇。你用號碼照計了咧。講話本事嘅1、2、3、4、5、6、7、8、9、10照計了咧。哦，呢個 tones 係考要。你講1、2、3、4、5、6、7。
就是伊嘅聲啦，伊嘅多啦。5、7、唔是，就是講我是講1、2、3、4、5、6、7、8、9就已經有佢哋蹲㗎啦啲邊嘅。But then as you say it the wrong way. 5、6、7、8、9。Then you are screwed. 哦，咱特別講啦，特別成日講3、7、9啦，我嚟等我後邊。哎呦，唔俾咯。有時我同你講，有當時英國中伊嘅走音是因為伊無掠到佢哋變嘅，佢哋 pattern 咯。example 啦，我同你講沙是一個 tone 咯 ，do re， 你即係你當作伊是 do re mi fa so 啦 ，re，OK， 沙嘛是 re 咯 ，re 沙。特別有時你講30嘅東西啦，你是講30，你唔是講30，對唔對？你講30。30 is downward。對 ，because 你頭一個字，一個 tone， 伊會加第一個字，啲後尾伊 form a word 啦，伊 form a word 嘅話咧，頭一個字嘅 tone 就會變嘅。係啦，伊第三個字加進去嘅話咧，第二個字嘅 tone 唔會變。第四個字加起嘢，第三個 tone 唔會變。所以講我繼續話人上面嘅牛百龜條藤啦，係叫。牛百龜條藤。牛百龜條藤。naturally 英國條路 naturally 啊，你自然要講咧，是講人。我那是講話慢啊，我未走音看你啫，我那是斜講啊，快了我甲走音。無，你若是有特節啲用啊 ，it comes naturally already。就是啦，我冇特節講嘅咯。Yeah, because people talk to who? Who do you talk to? 啦，就冇可能。我聽這個 podcast 呢，我聽這 podcast 哦。美國英國中啊，伊特擺滿愛來參邊嚟學見錄音嘅時候，英國中我假如只英呢，特節你對其時半點鐘，你去你見面前，你講了你笑我笑啊，你！喂，笑，嗱咪介紹啦，嗱到對啊，先講緊一句，但係你開話題，或者諗個到對，係咪嚟？有咗就是阿john，我 stop 咗少少你未使。係咪嚟係你？乜嘢啊？冇啦，喂 security device 嚟。我想啦。所以講講好，感謝各位聽眾收聽啊！禮拜冇，但是不當有興趣咧 ，maybe 我加阿龍加做隻起來。講一個了叫英國中起來，了是。我。咱人香港咧，是使做 example， 叫我白記起來啦，那就人香講福建話。寫就寫啦，我當然我是希望我曉寫伊個這個點，哈。感謝各位聽眾，這禮拜我特別夾是裝一下，咁樣走。炸白布，唔是炸白布咯，係叫咩？咖喱摩士錯攞只落，แล้วก็邊冇講到 Sky 咯 ，Sky 邊冇講到，我白記咯，แล้วก็豆嘅咯，阿龍啊，拜拜，個張家公，拜拜，灰沙尼，青子。拜拜。我樹比，阿媽佢 Skype 嘅名咪曉未記啊？伊無三年，唔是三年。多刷卡，感謝多刷卡冇啲個，一啲聽咗個嘛，我係 still connected 個。我嘅 icon。多刷卡是係你多上地啊？對。感謝，禮拜再見，拜拜。Job 英國中。係咪？英國中，你只是要去 Bicester Village。Bicester Village 係咪點只本嘢啦？誒，你見個話又出。我知啦，冇見個話嘛。你咪嚟吹話啦！嚇！我是講我去 Bicester Village， 我唔捌去咯。就是啦，我講你講下自己 because of Canada， 所以我冇去過 Bicester Village 呢。哦。I'm so jealous。我有一個人 contact 我，伊講佢早伊是邊個福建伊捌來做 recording 過。然後伊叫我 add 伊個啲 Facebook， 我冇看到 ，because 幾日就冇用，我冇去 check 啦。然後你是處追？
咋baru伊就我叫伊，我甲伊讲我人同佢做 recording 叫伊來啦，伊講去 shopping， 伊大啲 Cheshire 誒，我問伊去 shopping Cheshire 屋啥，伊講無去做 grocery shopping， 但我看伊名呢，伊講伊名laksa Gian。哦，laksa Gian我知，我冇聽過。laksa Gian啊，我唔捌拄到伊，我唔捌看到伊個。伊講捌做 recording。哇，伊個名安尼諗下，哎呀，laksa Gian。啊！叫我會記，你係講會記。嚇。laksa Gian。阿伯，我要換我名了啦，我要換是食嘅物件。我要經食嘅物件啦。plan already established。啊，lesson。lesson，我琴日啊，是你到底係你幾個 topic 啊？是你未看到幾個 topic 攏去咧？啊，你講了嗬。講了啊。啦。你會講？我尋晚見嘅時候。哦，不要緊，就係嗰三個 topic 個。Sorry, you may join because we have a bachelorette party, so I have to go. Okay, bye. Bye, everyone. Bye, Becky. Bye, Becky. Okay. 我個腳好嚕，Becky。嚇。我個腳好嚕，係你舊要擺。Yes, please. Yeah. I have the pork belly already. Okay. Thank you. 喂，做乜嘢？感謝啊！Gigi。阿 John 係你laksa Gian send 嘢 regards and hope that you are well. Thank you, 我會記。Oh shit. Rumah panjang 我當咪琴日啊，幾個時候你個俾 start 啊，浪到啲嚟啫啊。OK， 嗱是咯。OK。你嚟講係得去 Skype 是去嗰啲 event， 係 today event 係 page 去搞，講咧我 post 啲 link direct link 度。唔知咩事有人看到，有人看唔到，奇怪。咩所以成個呢啲較差唔多。你 internet pas malam sih. Lo tulannya, oh Oke ya, waktunya. Okay, bye bye. Okay, bye. Bye.